อันนี้ ตอนนี้ก็คือวัด อันนี้เฮาเตียวเลาะวัดมาเนาะ ครับ ออกมาจากข้างวัด ออกมาจากข้างวัด แล้วก็มาโผล่ตี้สำคัญของบ้านพระธาตุจอมปิง ครับผม ตี้เปิ้นฮ้องว่าหยังอ๋อ เฮือนฟองคำทวี เฮือนฟองคำทวี เออ จื้อนี้คุ้นๆ เนอะ ครับผม เหมือนกับตังตี้น่านน่ะ ครับ นั่นเป๋นเฮือนเจ้าฟองคำเนาะ ครับ อันนี้ ตอนนี้เตียวมาหลังวัดตี้เตอเนาะ ครับผม ตอนนี้เปิ้นฮ้องว่าหลังวัดอะ ข้างวัดครับ ข้างวัดเนาะ หลังวัดจะอยู่โซนตี้ศาลเจ้าป้อครับ ครับ ข้างวัดนี่เป๋นพิพิธภัณฑ์ ครับ เอกชน เอกชนครับ จื้อว่า เฮือนฟองคำทวีครับ เฮือนฟองคำทวี มีจื้อตวย อันนี้มันก่อ ครับ เนี่ยป้ายเปิ้นครับ อ๋อ มีป้าย เฮาไปผ่อป้ายก่อน นี่ โอ้ มีตั๋วเมืองตวย ครับผม อ่านออก อ่านออกก่อ ก็อ่านออกอยู่เล็กน้อยครับ ครับ พิพิธภัณฑ์พื้นบ้านเฮือนฟองคำทวี อ๋อ ครับ แล้วก็ถ้าสมมุติว่าปี้น้องจาวบ้านมาแอ่วตี้วัดพระธาตุจอมปิงนี่ สดมาแอ่วตางนี้ได้ ครับผม อันนี้นะเนาะ ครับ เฮาเข้าไปหาเปิ้นเลยเนาะ ครับผม เจ้าจุม ตอนนี้ฝนตกหน้อย มีบ่าลำไยตวยอ่ะ โอ้ ฮ่าฮ่า นั้น ครับผม มีบ่าลำไยเนี่ย ครับ ลำไย โอ้ ปี๋นี้ลำไยนักครับ นักๆ เนาะ ครับ อันนี้คือบริเวณตางเข้า ครับ บ้านพิพิธภัณฑ์ อันนี้ค่อนข้างมืดหน่อยเฮ้ย ครับ เกิบผมมันเป๋นอันนี้ อ๋อ ตอนนี้กะ หนาน อันนี้หลังแรกครับ มันจะมีหลังในปู้นแหม มีกี่หลัง สองหลังสามหลัง แล้วอาจ๋ารย์ทวีอยู่ก่อ อยู่กับแก แต่กี้ตี้แกบอกแกจะมาเปิดบ้านหื้อเลย อ๋อ ต้อง แกน่าจะอยู่หลังใน หลังใน เฮาไปผ่อหลังในก่อบ่ หื้อแกปาไปแอ่วบ่ ครับ โอ้ อันนี้เป๋นเฮือนเก่าอะ ครับ เฮือนเก่า เฮือนเก่าก็แกมาเปิดดูแลไว้ แกชอบปลูกเก๊าไม้ครับ อ๋อ ไป ค่อยๆ เตียว นานกลุ่มผมตวยเน่อ ครับ ฮู้สึกเกิบผมมันจะมื่น นานไปลืมตี้เฮาอู้กี้เน่อ ครับผม อ๋อ นี่พิพิธภัณฑ์พื้นบ้านเฮือนฟองคำทวี เดี๋ยวต้องถามว่า เป๋นจาใดเถิงจื้อเฮือนฟองคำ ครับ และทวีนี่จื้ออาจ๋ารย์ทวี และฟองคำนี่เป๋นใผ และหลังปู้นเป๋นของใผ ของแกนะครับ ของแก แม่นหมดเลย ครับ นี่ก็แม่น นี่ก็แม่น เป๋น ใจ้ แกจะหื้ออาจ๋ารย์มาบรรยายหื้อแกกำครับ ผมใค่รบกวนอาจ๋ารย์ปาไปแอ่วกำ รอก่อน เปิ้นอยากได้คนเจ้าของบ้าน เจ้าของบ้าน กิ๋นข้าวเนาะ ปกอัด ครับผม ครับ ครับ ครับผม ครับ อ๋อ ครับ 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 อันนี้ ตางเดินค่อนข้างมื่น ยิ่งฝนตกนี่เนาะ ครับผม มันเป๋นลักษณะของพื้นตี้ทำหื้อมื่นได้ โอ้ เปิ้นแกเป๋นนักสะสม โอ้โห เข้าท่า เฮ้ย โอ้ เนี่ย เจ้าหมู่เจ้าจุ้มเหย บ่ฮู้เกยมาก่อนี่ อันนี้ก็เพินป้ายไม้ รับทำป้ายเนาะ นี่ อันนี้ก็เป๋นเฮือนของแกเหมือนกั๋น ครับผม โอ้โห โอ้ นี่เก็บสะสม อันนี้หนานฮู้กั๋นเนี่ยคือหยังนี่ ไหนครับ เนี่ย ต้องหื้อแกมาอธิบายครับ นี่เนาะ เป๋นเหมือนกับเป๋นโมบายครับ ถ้าบ้านเฮาสมัยก่อน สมัยใหม่ก็ฮ้องโมบาย ครับ แต่ต้องเป๋นตุง เขาเรียกว่าตุง ตุงสักอย่างเนี่ยเนาะ ครับ เดี๋ยวต้องหื้อแกมา เจ้าของแกมาอธิบาย ครับ ไหว้สาครูทวีครับ สวัสดีครับคุณครูครับ ขออนุญาตฮ้องครูทวีเนาะ ครับ ตี้บ้านนี่เปิ้นฮ้องครูว่าใด วี ครูวี จื้อเล่นวี ครูวี จื้อแต๊นายสมคิด ครูสมคิด อินตะพรหม ต๋อนนี้เกษียณแล้วครับ เกษียณ 4 ปี๋แล้ว เป๋นเจ้าของพิพิธภัณฑ์พื้นบ้าน เฮือนฟองคำทวี บ้านพระธาตุจอมปิง ตำบลนาแก้ว อำเภอเกาะคา จังหวัดลำปางครับ ตี้ตั้งจื้อฟองคำทวีนี่คือเฮาเอาจื้อป้อจื้อแม่มาตั้งเนาะ ฟองคำคือ ฟองคือแม่ อ๋อ คำคือป้อ อ๋อ ทวีคือจื้อเล่นของครู ก็เลยเป๋น เสร็จแล้ว ฟองคำทวี เฮือนฟองคำทวี เฮือนก็คือบ้าน บ้านเนาะ ครับ ในภาคเหนือ แล้วก็ฟองแม่ คำป้อ ทวีจื้อเล่น เฮือนฟองคำทวี แปลว่าฟองคำฟูฟ่อง เม็ดฟองทวีขึ้น เปิดมาเมินหรือยังครับ 15 ปี๋แล้ว ฮะ ปี๋นี้นะ ครับ 15 ปี๋ ครับ สามรางวัลจากกระทรวงวัฒนธรรม สามรางวัลจากจังหวัดลำปาง ครับ หนึ่งรางวัลจากกรมศิลปากร แหล่งเรียนรู้ทางด้านวัฒนธรรม และบุคคลดีเด่นทางด้านวัฒนธรรม ครับ ครับ ทำเพราะใจ๋ฮัก เออ มีความฮักในด้านนี้ ก็เลยทำ อ๋อ ครับ ไปหันตี้ไหนก่อน แล้วถือว่าอยาก ก็ทำเนี่ย ไปแอ่วหลายๆ ตี้ หลายๆ ตี้มา แล้วก็ใจ๋ตึงฮัก ใจ๋ตึงฮักเรื่องนี้ ตั้งแต่ ครับ น้อยๆ แล้ว ตั้งแต่เป๋นละอ่อนแล้ว อ๋อ นะ ก็เลยสร้างสรรค์ขึ้นมา ทำขึ้นมาเนาะ มีความฮัก ครับ ความฮักตี้จะทำ เริ่มต้นเป๋นเฮือนอย่างเอี้ยกะ สะสม ครูไปเอาของสะสมตี้ไหนมาอ้อ ของตี้บ้านนี่มี ถ้าว่าสี่ส่วนนี่เนาะ ครับ ของตั๋วเองส่วนเดียว แล้วของจาวบ้านเอาตี้เปิ้นมาแอ่วกะในหมู่บ้านนี่ก็เปิ้นเอามาบริจาคสามส่วน เลยมาเป๋นเฮือนฟองคำทวีนี่ เขาหันความตั้งใจ๋ตี้เฮาอยากทำ ครับ แล้วแหมอย่างบ้านตี้เขาเก็บไว้มันบ่มีประโยชน์ ครับ เขาก็เลยเอามาหื้อเฮา เอามาฮักษาไว้นี่ ครับ แล้ววันหน้าลูกหลานเขาบอกว่าเขาก็มาผ่อตรงนี้ อ๋อ ดีเนาะ ครับ แล้วปัจจุบันนี้มีเฮือนกี่หลังครับ สามหลัง อันนี้หลังตี้ หลังตี้หนึ่งนั่นจื้อเฮือนบัวพัด เจ้าของบ้านเปิ้นจื้อหลวงบัวแม่พัด ก็เลยเอาจื้อบัวพัด ความหมายมันก็มีเนาะ บัวพัด ครับ เนาะ หลังตี้สองนี่จื้อเฮือนเม็ดคำ เม็ดคำ เออ เจ้าของเปิ้นจื้อลุงเม็ดกับป้าคำ ก็เลยเม็ดคำ เม็ดคำ ครับ ก็มีความหมายเนาะ ครับ แล้วหลังตี้สามนั่นเป๋นเฮือนของครูนะ ตี้ เฮือนของครูเลย จื้อเฮือนฟองคำทวีครับ อ๋อ มีสามหลังครับ ปัจจุบันนี้คือมีสามหลัง มีสามหลังครับ เฮือนหลังนี้จื้อว่า เฮือนบัวพัด เจ้าของจื้อบัวพัด เจ้าของจื้อหลวงบัวกับป้าพัด เสียแล้ว เสียไปหมดแล้ว ไปสวรรค์เกิดแล้วเนาะ ครับ ผมว่า ถ้าเขาปาผมขึ้นไป ครูปาผมไปนี่เปิ้นจะหันแม่หลวงมันนั่งหั้นก่อ ผมว่าอาจจะมีก็ได้เลย ตี้นี่เปิ้นฮ้องแม่หลวงอะ ไหน ตี้เนี่ยแม่อุ้ยหรือว่ายังไงเนี่ย แม่หลวง อ๋อ แม่หลวง บ้านจอบปิงเกาะคานี่จะฮ้องแม่หลวง ครับ แม่หลวง ป้อหลวง อ๋อกะ เหมือนบ้านผมเลย แม่หลวง ป้อหลวง ถ้าคนลำปางเนาะ เออ แต่ถ้าเป๋นคนตางเจียงใหม่อย่างพวกนู้นเปิ้นฮ้องป้ออุ้ยแม่อุ้ยนะ อุ๊ย บ้านผมอยู่เจียงใหม่ อำเภอสันกำแพง เปิ้นฮ้องป้อหลวงแม่หลวง บ้านเฮานี่ฮ้องป้อหลวงแม่หลวงเหมือนกั๋น เออ ดั้งเดิมแต๊ๆ ต๋อน กะ ตะครูเป๋นละอ่อน อ๋อ อันนั้น ป้ออุ้ยแม่อุ้ยมันมาจากตางใดกำม่วนเนาะ อ๋อ อันนั้นป้อหลวงพัดนี่เนาะ แม่หลวง แม่หลวง แม่หลวงพัด แม่หลวงบัว แม่หลวง แม่ ป้าพัด ป้าพัดนี่คือลูกของแม่หลวงบัว ครับ นี่ได้ศัพท์กำของปี้น้องพระธาตุจอมปิงอะเนาะ แม่หลวง ครับ ป้อหลวง ครับ ตี้นี่ต้องฮ้องป้อหลวงแม่หลวง ป้อหลวงแม่หลวง แหมน้อย คนเฒ่า ครู ถ้ามีลูกหลานไปฮ้องว่าป้อหลวงวีเนาะ แม่น เออ เอาละ ต๋อนนี้ผมมาเถิงแล้ว โดยก๋านนำของหนาน หนานเกมปามาฮู้จัก ครับ มาผ่อ ต๋อนนี้จะขอรบกวนครูวี ปาไปผ่อเฮือนหลังต่างๆ เนาะ ครับ ว่าสามหลังเนี่ยมีอะหยังพ่อง แต่แน่ๆ หลังแรกเนี่ย ปื้นเฮือน อันนี้ปื้นเฮือนเนาะ ครับ อันนี้หลังนี้จื้อว่าเฮือนหยังอ๋อครับ เฮือนเม็ดคำ เม็ดคำมา ลุง จาก เม็ดป้าคำ อ๋อ ลุงเม็ดป้าคำ เจ้าของบ้านหลังนี้ เปิ้นยังอยู่อยู่ก่อ ป้าคำอยู่ แต่ลุงเม็ดเสียแล้ว ไปแล้วเนาะ ครับ แล้วตี้ตังหันตังหลังของครูนี่คือหยังนี่ ตุง อันนี้ตุง ตุง วัฒนธรรมอีสาน อันนี้ไอ้โมบายกีบบ่าเฟือง อ๋อ แล้วอันนี้ตุงเหนือล้านนาเนาะ ครับ ตุงตั๋วเปิง ครับ แล้วก็อันนี้ตุงพญายอ พญายอ พญายอ ตั๋วนี้ ใค่หันตั๋วนี้ นี่คือตุงตะขาบ ตุงตะขาบ ตุงตะขาบ เออ ตุงตะขาบนี่ของบ้านเฮาเนาะ ของบ้านเฮา ไปเอาจากเจียงใหม่มาเหมือนกั๋น อ๋อ ไปแวะ ไปเอาวัดผาลาด ก็เลยไปหันใส่ ก็เลย อ๋อ ตุงตะขาบ ก็เลยเอามาทำครับ ตรงนี้ก็เป๋นตุงปี๋ใหม่อะ ตุงจ้อเนาะ ตุงปี๋จ้อ ตุงปี๋ใหม่ ตุงจ้อ ปี๋ใหม่ ปี๋ใหม่ ปี๋ใหม่สงกรานต์น่ะ อันนี้พญายอ ครับ พญายอ แล้วแหมจื้อ จื้อว่าไส้หมู ตุงไส้หมู อ๋อ ตุงไส้หมู มันเหมือนไส้ ก็เลยฮ้องตุงไส้หมู ครับ อันนี้คือเอามาประยุกต์จากของอีสานเนาะ ครับ ก็มาหัดทำตุงใยกำปุ้งเนาะ ก็อยู่ตุงอะ ตุงใยแมงมุมนะ ในตี้หันนี่ครูวีทำได้หมดเลย ทำคนเดียวหมด ทำคนเดียวหมด อันนี้ก็ตัดเอง โอ้ อันนี้ก็ตัดเอง ตุง ครับ นี่ก็ทำเอง แล้วกลมนี่ ถ้าเป๋นกลมเหลี่ยมนี่เยียะได้อยู่ แต่ว่าเยียะยาก บ่เยียะ ครับ เยียะแต่กลมบอก กลมล้านนาเฮา ครับ ในปื้นเฮือนหลังนี้ คือตุงหมด นำเสนอเรื่องตุง นำเสนอเรื่องตุง จริงๆ จะเป๋นเรื่องไอ้จะทำร้านโอท็อป จะเอาของจาวบ้านมาขายตวย อ๋อ แต่มันยังไปบ่เถิงจุดนั้นเตื้อ ครับ แล้วตังหลังนั่นก็เป๋นคอมพิวเตอร์ เป๋นของเก่าตี้ไอ้เนี่ยกะตี้สะสมนะกะ อ๋อ มันจะบ่มีแล้ว อ๋อ ปาผมไปผ่อ ของเก่าตี้สะสม ตี้จาวบ้านเอามาบริจาค ครับ ถ้าจาวบ้านบริจาคนี่จะเขียนจื้อเปิ้นใส่เนาะ ครับ จื้อนายหยัง นางหยัง แล้วก็วันตี้หยัง อ๋อ วันหน้าตรงนี้ก็คือเตรียมเป๋นร้านโอท็อปนั่นน่ะ ครับ นี่ละตุงพวกนี้ตี้ครูทำขายเนี่ย จะใส่ถุงไว้จะหื้อมันสะอาด อ๋อ อันนี้ กั๋นฝุ่น กั๋นฝุ่น ตั๋วนี้ตี้ว่าเป๋นกีบมะเฟืองอะ เป๋น ครับ โมบายกีบมะเฟือง ครับ อันนี้ครูทำขาย ทำขายครับ ส่งตวย บ่ ถ้าส่งไปรษณีย์นี่บ่ส่ง ก็ขายหน้าเฮือนนี่อย่างเดียว อ๋อ ขาย ขี้คร้าน เออ ขี้คร้านส่ง ถ้ามาแอ่วเฮือนฟองคำนี่ก็ ใจ้ มาจ้วยกั๋นอุดหนุน อุดหนุนได้เลย เพราะว่าเฮือนฟองคำนี่คือเข้าชมฟรี ครับ บ่เก็บก้าเข้าชมเนาะ เฮาก็อาศัยรายได้จากก๋านขายของเล็กๆ น้อยๆ อี้ ขายต้นไม้ เอามาซัพพอร์ตตรงนี้ นั่นนะครับ แล้วก็มีตู้บริจาคอยู่ ถ้า ครับ ใผ ถ้าเปิ้นจะบริจาคก็บ่เป๋นหยัง ก็คือเปิ้นหยอดไปเนาะ อันนี้แล้วแต่ แล้วแต่ เพราะว่าของเฮาบ่ได้เก็บก้าเข้าชม ครับ เปิดหื้อฟรี หื้อดูฟรี อันนี้เป๋นปื้นเฮือนเนาะ ครับ แล้วก็บนเฮือนมีหยังพ่องครับ บนเฮือนจะเป๋นปั๊บสาผ้ายันต์พระ ปะ ข้างบน จั้นบน ปะ ปาผมไปเลย รบกวนครูปาผมไป มื้อนี้มาตองฝนตกพอดี อันนี้เป๋นเฮือนหลังตี้ครูเตมาเนาะ เอามาแป๋งใหม่ อ๋อ เอาซื้อของเปิ้นมาแป๋งใหม่ มันเป๋นบ้านเก่าน่ะ แต่ซื้อเปิ้นมา ซื้อมา เนาะ กี่หมื่นเนี่ยครับนี่ ซื้อมา 110,000 110,000 110,000 ก้ามือ ก้ามือ รวมแล้วประมาณกิ๋นตานแล้ว ทำบุญแล้ว 300,000 บ้านหลังเนี่ย ครับ ก็พยายามทำเป๋นทรงบ่าเก่าตี้สุด อ๋อ แต่ไม้มันก็เป๋นไม้เก่าอยู่แล้ว ไม้หลายเจนคนอยู่แล้วเนาะ ตี้ครูนั่งอยู่นี่ก็เหมือนเดิม ค่ะ เอามาประยุกต์อยู่ อ๋อ แต่พวกคันไดพวกอย่างเนี้ย แม้แต่ประตู๋หน้าต่างของเปิ้นหมด ครับ ประตู๋หน้าต่าง แล้วอันนี้เป๋นอักษรล้านนาเน่อ ครับ พิพิธภัณฑ์พื้นบ้านเฮือนฟองคำทวี อักษรล้านนาเหนือเฮา ครับ ก็พยายามจะฮักษาไว้เนาะ ก็เลยเขียนหื้อเขาหัน แสดงว่าครูเขียนตั๋วเมืองเก่ง ได้อ่านออกเขียนได้ แต่ก่อนได้ แต่บ่าเดี่ยวนี้ลืมไปพ่องแล้ว ครับ ต๋อนตี้เป๋นพระน้อยเนาะ อ๋อ ต๋อนตี้เป๋นพระน้อยก็อ่านเขียนได้หมด ครับ อ่านธรรมก็ได้ หยังก็ได้หมดอะ อ๋อ แล้วพอเดี๋ยวนี้เฮา มันเกือบ 40 ปี๋แล้วอะ ครับ เป๋นพระน้อยเมื่ออายุ 13 14 ปู้นน่ะ เกมไปเปิดหน้าต่างสองบาน ครับ นั่นแหละ แล้วอันนี้จะเป๋นพวกเนี่ย ปั๊บสาเนี่ย ครับ ปั๊บสา ผ้ายันต์ ครับ พระ ครับ พระหมู่นี้ก็ได้มาจากตี้เปิ้นเอาหื้อนั่นน่ะ พระตี้ไอ้ตุ๊เจ้ากรุงเทพฯ เปิ้นขนมาหลายลำรถ ครับ เดี๋ยวจะไปดูบ้านหลังปู้น บ้านหลังปู้นจะเป๋น เฮือนบัวพัดปู้นจะเป๋นโชว์บ้านบ่าเก่า ครับ แล้วเอาพระเก็บไว้ อันนี้เฮือนเม็ดคำเนาะ ครับ ปั๊บสานี่จะเป๋นเกี่ยวกับฤกษ์ยาม ฤกษ์ยาม หรือว่าตำรายา อ๋อ อักษร เขียนด้วยอักษรล้านนานะ ครับ ได้มาหลายเจ้านะ อายุเป๋นร้อยๆ ปี๋นะ บางอันนะ บางเล่มนะ บางทีเจ้าของเปิ้นเอามา ลูกหลานเปิ้นเอามาไว้นี่ เปิ้นว่าหื้อครูเก็บไว้ ครับ เปิ้นอัน เปิ้นไว้โชว์เนาะ ไว้โชว์ เพราะแล้วก็ตรงนี้ก็จะเป๋นพวกไอ้แก้วบงคาม หินแก้วบงคามนี่มันเป๋นของเมืองเถิน อำเภอเถินเนาะ อ๋อ อันนี้เป๋นหินดิบ เปิ้นฮ้องหินดิบเนาะ ตี้เปิ้นขุดมา แล้วก็ถ้าเจียระไนแล้วมันจะเป๋นอย่างเงี้ย ไปเอาไปใส่หัวแหวนอย่างนะครับ ครับ นะ แล้วตรงไฮไลท์ของตรงนี้คือ ใบทะเบียนวัวทะเบียนควาย ใบทะเบียนวัวทะเบียนควายนี่คือ สมัยก่อนวัวควายมันหายมันเนาะ ครับ เปิ้นก็เอาไปขึ้นทะเบียนไว้ว่าควายตั๋วเนี้ยจื้อหยังนะ มีตำหนิตรงไหนนะ ถ้ามันหายแล้วก็ไปแจ้งความ อันนี้เนาะ เขียนไว้เลยเนาะ งัวนี่ตั๋วนี้จื้อหยัง ตำหนิอยู่ตรงไหน ครับ น่ะ แล้วด้านล่างลงมา ใบขับขี่รถจักรยาน ครับ หรือรถถีบนะ อ๋อ สมัยก่อนมีแผวใบขับขี่เกวียน มันแสดงว่ามันสำคัญขนาด ครับ มันสำคัญขนาด แล้วตรงนี้ก็จะเป๋นครูบาบ้านเฮาเนาะ ครูบาสุนันทะเนี่ย ครับ ครูบาบ้านจ๋อมปิงเนาะ แล้วก็จะเป๋นไอ้เกจิภาคเหนือเนาะ จะเอาใส่ไว้เนาะ ครับ แล้วตรงนี้นี่จะเป๋นเงินตราเนาะ เงินตราต่างประเทศ เงินตราไทย ครับ เงินตราพวกนี้นะ ตี้ว่าเขามีคนตี้เปิ้นมาแอ่วเอาหื้อ อ๋อ หรือว่าคนตี้ฮู้จักกั๋น เปิ้นว่าก๋องอยู่บ้านนัก เปิ้นก็เอามาหื้อ ครับ แล้วครูก็จัดไว้เป๋นหมวดหมู่เนาะ เป๋นประเทศ ประเทศ แต่ไอ้ตี้บ่ฮู้จักประเทศ มันมีภาษาอังกฤษ อ๋อ มันมี ภาษาอังกฤษครับ อันนี้ก็เป๋นเงินไทย ครับ เงินไทยตี้นี่เก่าสุดก็คือนี่ เงินเจียง โอ้โห แล้วก็มันจะหยาบเนาะ เขาบอก เขาฮ้องเงินหีเนาะ เงินหีล้านนา เงินเจียง ครู มัน ก่อนจะไปอย่างอื่น มันเป๋นไงบ่ เงินเจียงนี่ ถึงฮ้องว่า เงินจีน จีนก็ฮ้อง ภาษาจีนก็เจียง มันเป๋นจาอี้เนาะ มันเป๋นจาอั้น ก็เลย แล้วคน ฮ้องว่าอี้ คนบ้านเฮานะกะ เงินหีล้านนา อ๋อ ก็ แล้วก็มีของเก่าสุดก็มีของรัชกาลตี้ 8 นี่เนาะ ครับ เงินรัชกาลตี้ 8 ผมก้ามาได้ยินตี้ครูบอก ผม แม่น เรียน นะ สุมา แต่ครูบอก มันบ่ใจ้กำหยาบ มันบ่ใจ้กำหยาบ แต่มันเป๋นกำตี้เปิ้นอู้ต๋ามลักษณะของสิ่งของ ครับ อันนี้พวกขันโตก วันหน้าถ้ามีโอกาสจะทำร้านอาหารก็จะแป๋งขันโตกไว้ปื้นเฮือนเนาะ เขาเอากับข้าวมานั่งกิ๋นนี่เนาะ อ๋อ ปื้นเฮือนหลังปู๊น ครับ แล้วนี่เป๋นห้องหยังนี่ ห้องน้ำ อ๋อ ห้องน้ำ ครับ ครับ ห้องน้ำหรือน้ำ ห้องน้ำ ภาษาลำปางต้องน้ำเนาะ น้ำ ต่อไปนี่บังคับครูว่าน้ำ ห้ามอู้เจียงใหม่น้ำเน่อลูก บ้านจ๋อมปิงนี่จะไปตางปู๊นหน้อย อ๋อ แต่ไปตางเจียงใหม่ ไปตางเจียงใหม่ บ้านละหิน บ้านจ๋อมปิงจะอู้เหมือนกั๋น อ๋อ ลำปางหลวงก็ก๋ายไปนัก ลำปางหลวงก็เถินเนาะ ครับ เพราะส่วนใหญ่โซนมัน หมู่นี้มันเชื่อมกั๋น อ๋อ อ๋อ เชื่อมคือวัดบ้านเฮาเนี่ย ครับ สมัยติโลกราชอะ ครับ เจ้าเมืองบ้านเฮา เจ้าเมืองลำปางกับเจ้าติโลกราชนี่ เปิ้นเชื่อมกั๋น แล้วคนบ้านจ๋อมปิงเนี่ยไปบวชอยู่วัดสวนดอกหลวง ครับ จื้อหนานนันทปัญญา อ๋อ ไปบวชอยู่วัดสวนดอกหลวง เสร็จแล้วติโลกราชเป๋นละอ่อนอยู่ ก็มาเฮียนหนังสือโดยไอ้นันทปัญญา อ๋อ พอติโลกราชขึ้นครองราชย์ ติโลกราชเปิ้นบอกว่า จะหื้อนันทปัญญาไปครองเมืองใดเมืองนึ่ง แต่เปิ้นบ่เอา เปิ้นปฏิเสธ เปิ้นก็กลับมาอยู่บ้านจ๋อมปิง บ้านตั๋วเก่านี่ เปิ้นสึกมาอยู่บ้านจ๋อมปิง เสร็จแล้วเปิ้นก็มาสร้างไอ้วัดตี้พระนางจามเทวีสร้างขึ้นนี่ ครับ ตี้เจดีย์พระนางจามเทวี เปิ้นก็เลยมาบูรณะวัดท่านนันทปัญญาน่ะ ตะกี้อู้หมดแล้วก้าเรื่องเนี่ย ครับ เรื่อง เกม เรื่องไอ้รบระหว่างอยุธยากับลำปางเหรอ ยัง สมัยติโลกราช เจ้าเมืองลำปางจื้อเจ้าลกคำ ครับ แล้วก็มีไอ้มเหสีหรือเมียเปิ้นจื้อพระนางศรีเมือง ครับ ลกคำ พระเจ้าลำปางเนี่ย ไปราชก๋านตี้เจียงใหม่ ครับ ตี้เจ้าติโลกราช อยุธยาสมัยบรมไตรโลกนาถยกทัพมาตีลำปาง มาตึกตั๊ดนี่ พระนางศรีเมืองก็แต่งตั๋วเป๋นผู้จาย มาฮบศึกกับอยุธยาตี้นี่ ครับ เขาเลยฮ้องตี้ฮบศึกว่า โต้งมหาสนุก หรือว่าโต้งตองแหลว โต้งหนองแหลว ฮบกั๋นจ๋นตองแหลวหนองแหลว ฮบกั๋นนะ คึกคัก เสร็จแล้วติโลกราชกับเจ้าลกคำก็ยกก๋องทัพจากเจียงใหม่มาจ้วยตี๋ ก๋องทัพอยุธยาก็พ่ายไป อ๋อ แล้วพระนางศรีเมืองตอนนั้นอุ้มท้องด้วย แต่งตั๋วเป๋นผู้ชายมาฮบกับอยุธยานี่นะ ครับ เสร็จแล้วพอเปิ้นไปเกิดลูก ลูกเปิ้นจื้อเจ้าหานแต่ท้อง ได้ขึ้นครองเมืองลำปางต่อมา แล้วเปิ้นก็สร้างมณฑปตี้หลังวัดลำปางหลวง เป๋นหันเงาพระธาตุอย่างวัดจ๋อมปิง วัดลำปางหลวงตรงมณฑปนั่น ทรงเดียวกั๋น มณฑปจะเป๋นตี้ มณฑปเป๋นรอยพระพุทธบาท อ๋อ แต่เงาพระธาตุ ครับ จะหันเหมือนกั๋น หันเหมือนกั๋น หันเงาพระธาตุตรงไอ้เจ้าหาญแต่ท้องนี่คือกล้าหาญมาแต่ท้อง ก็สร้างไอ้มณฑปตี้หลังวัดลำปางหลวง แต่เจอเงาพระธาตุอย่างตี้วัดพระธาตุจอมปิง คล้ายกั๋น อย่างนั้นเลย ครับ อันนี้เป๋นตี้มา ตี้มา ตี้มา ตี้ไปเนาะ ครับ มันดูมันจะเชื่อมโยงกั๋น ครับ เนาะ อันนี้ผมเข้าใจ๋ ต้องขอบคุณป้อครู ฮ้องป้อครูก็ได้เนาะ ฮ้องครูวี ครูก็ได้ ฮ้องอะหยังก็ได้ ต้องฮ้องป้อครูแล้วนะ ระดับนี้ต้องฮ้องป้อครูวี ผมขออนุญาตฮ้องป้อครูวี ป้อครูวีนี่มันตึงเปิงได้เนาะ ขอบคุณสำหรับความฮู้ อ่ะ อันนี้เฮือนหลังตี้นึ่ง เฮือนเม็ดคำหลังตี้นึ่ง เดี๋ยวเฮาไปเฮือนหลังตี้สองพู้นก่อน ไปหลังตี้สองเลย ไปเฮือนบัวพัด แล้วสมมุติมีคนมันขอนอนได้ก่อนี่ ป้อครู บ่หื้อนอน แต่หื้อญาติปี้น้องได้ แต่ว่าบ่ฮับ บ่ฮับแขก บ่ฮับกู้ทัวร์ บ่ฮับ บ่ฮับ อ๋อ ครับ เพราะว่าแขกแต่อี้ก็เหนื่อยแล้ว เพราะบ่มีเวลาจะทำแล้ว ครับ เขาแนะนำหื้อทำกับรีสอร์ท แต่เป๋นไปบ่ได้ เนี่ย ยาก แล้วหำยังบ่ชอบยุ่ง ครับ บ่ชอบวุ่นวายกับคน อยู่จะอี้ ตี้จะสบาย มีความสุขแล้ว เนาะ แม่น บ่อยากวุ่นวายกับคน อัน ครับ ผมขอสุมาเต๊อะนะ ผมมาเข้ามาหาในวันนี้นะ มันบ่ใจ้จะอั้นหรอ ถ้าจะอี้บ่ใจ้เป๋นหยัง มาได้เต็มที่ ครับ แต่มาแอ่วมาได้เต็มที่ แต่ว่ามากิ๋นมานอนหยังบ่ได้ เพราะว่าบ่ฮับแขกขนาดนั้น นั้น เดี๋ยวนะ ตรงนี้ อันนี้น้ำตก น้ำตกจำลอง ทำเองน่ะเนี่ย โอ้ สุดยอด ทำเอง คนตี้บ่อยู่ตวยกั๋นเนี่ยมันทำหื้อ ครับ หันจุ๊หัน แน่ มีใผมาจุ๊จุ๊อ่ะหัน เสร็จแล้ว ปิดหูดังก่อน เดี๋ยวเดียดเหมาะ อันตรงนี้ครูจะใจ๊ไอ้เนี่ยเนาะ ดอกเอื้องจะเป๋นดอกเอื้องเผิ้ง อ๋อ เอื้องน้ำค้าง แล้วก็พอคัตริยาจะไว้ตรงนี้ ครับ เป๋นเอี้ยงบ้านเฮา อู้เถิงว่าของครูนี่สองอย่างตวยกั๋นเนาะ ส่วน ส่วนเก๊าไม้ ส่วนเก๊าไม้ กับพิพิธภัณฑ์ ครับ กับสินค้า ครับ กับสินค้าโอท็อป ของน่าสนใจ๋ ครับ ไปไหนต่อครับ ไปหลังตี้สอง หลังตี้สอง หลังตี้สองตี้ครูจะปาผมไป ป้อครูจะปาผมไปนี่จื้อว่า เฮือนบัวผัด เฮือนบัวผัด ครับ มันร่มรื่นดีเนาะ ครับ อันนี้ต้นกัลปพฤกษ์ กัลปพฤกษ์หรือซากุระไทยน่ะ อ๋อ ตี้ดอกสีขาวชมพูเนาะ ครับ แต่ก่อนปลูกไว้เก้าต้น ครับ ปลูกไว้เก้าต้น แล้วเดี๋ยวนี้เฮาต้องใจ๊พื้นที่ เฮาก็ฆ่ามันไปเยอะแล้ว ฆ่าเหลืออยู่ห้าต้น ครับ แล้วก็อันมันจะออกดอกช่วงกุมภา มกรากุมภาเนี่ย ครับ มกรากุมภา อันนี้แต่ก่อนเปิ้นดังเขาเนาะ บอน แต่ก่อนเปิ้นดังครับ ต้นเป๋นหมื่นๆ โดยเฉพาะบอนอินโดสมัยต้นเป๋นแสนๆ นะ ครูซื้อมาแต่ใด ป้อครูซื้อมา อันนี้ได้มาบ่ดาย บ่ดาย บ่หื้อแล้ว เนี่ยเหมือนผีเสื้อก็ไม่อะ เออ เหมือนเนาะ แล้วมันจื้อว่าใดเนี่ยครับ ป้อครูนี่ บ่ฮู้ ก็ว่าต้นผีเสื้อนั่นน่ะ กะ เออ ต้นผี มันเหมือนกั๋นนั่นน่ะ เหมือนผีเสื้อกั๋นนั่น เหมือนกั๋นนะ เออ น่ะ นั่นน่ะ ป้ายเอาไว้คนเซลฟี่ พิพิธภัณฑ์พื้นบ้าน เฮือนฟองคำทวี ครับ ไว้คนเซลฟี่เนาะ ครับ ไป มาเตียวมา ไปต่อ เพราะว่าบรรยากาศตี้เข้าท่า มัน เนาะ มันโป๊ะจะบ่มีตี้ไว้แล้วก็ไม่ อันนี้จะพวกกระเจียวเนาะ อันนี้พวกกระเจียวมันออกไป นี่เอาลงดินละ โอ้ ผมชอบเนอะ ป้อครู มันเป๋นบรรยากาศตี้ง่ายๆ เป๋นป่าดีเนาะ เออ อั อันนี้รูปปั้นพระนางจามเทวี พระนางจามเทวี อ๋อ เปิ้นเกยมาสร้างเจดีย์วัดพระธาตุจอมปิง ครับ แล้วก็ครูก็กราบไหว้เปิ้นอยู่ อ๋อ ก็เลยอัน ไอ้นี่ลุงตี้เปิ้นมาปั้น ไอ้ปั้นประตู๋โขงตี้หลังวัดอะ ครับ เปิ้นเอายกมาหื้อบ่ดายน่ะ อ๋อ เปิ้นหันเฮาไหว้เฮาสาอยู่ ครับ คือเป๋นบ้านเมืองในเขตแดนตี้ขนาดพระนางจามเทวียังต้องมาเนาะ อันนี้เอางามก่อ งาม เฮ้ย ดอกเข้าพรรษา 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 มีสีขาว สีชมพู สีชมพู สีชมพูปี๋นี้ สีชมพูปี๋นี้บ่ค่อยงาม ครับ แล้วจะมีสีแดงแล้วก็สีม่วงด้วยนะ อ๋อ ของจังหวัดตาก ครับ ก่ำลังหาซื้ออยู่ แล้วมันบ่ค่อยมีขาย อ๋อ สีแดงกับสีม่วง งามน่ะนะ มันเป๋น อ๋อ ไม้หัวเนี่ยตี้เขาไปไหว้ เอาไปใส่บาตรตี้อันวัดพระพุทธบาทตี้สระบุรี ครับ เออ ตี้ว่าตักบาตรดอกไม้น่ะ ตี้ช่วงเข้าพรรษา เข้าพรรษา หายากนะป้อครู บ่ยาก ขาย มีขายเปิ้นเลอะ แต่ครูใค่ได้สีแดงกับสีชมพู อ๋อ มันมีสีแดงกับสี เออ สีแดงกับสีม่วงอยู่น่ะ ครับ แต่เฮาตี้บ้านเฮานี่มันมีขายแต่สองสีนี่ ครับ กำลังหาซื้ออยู่ ชอบขนาดอะ มันเหมือนกับบ้าน ป่าแหละ คือเหมือนเฮือนรีสอร์ท แต่ตรงนี้จะเย็นมากเลยนะ ครับ เดือนเมษานี่ เพราะเนี่ย เพราะความเย็นนี่เกิดจากเนี่ย เกิดจากอย่างตี้หั้นนะ อย่างต้นลำไยฮะ นะ ต้นลำไยนั่นน่ะ อ๋อ ต้นลำไยนี่เป๋นของบ้านเก่าเปิ้นอยู่เนี่ย ครับ แล้วมันออกเม็ดออกหน่วยใหญ่เพราะอย่างนึ่ง เฮาแขวนก็แขวนต้นไม้เนาะ ครับ เดินมาเฮาแขวนต้นไม้ ครับ อ๋อ ปะเสียงตี้แซวแล้วครับ สวัสดีครับ เจ้าของบ้าน อ๋อ เจ้าของเฮือน เปิ้นเนาะ แซว เจ้าของบ้านนี่ลูกจ้าง เออ เดี๋ยวจะอธิบายเรื่องทำไมต้นไม้มันถึงงาม ต้นไม้มันถึงสมบูรณ์ ครับ กระถางแขวนใช่ไหม ครับ กระถางแขวนแล้วก็ไอ้กระถางวางบนเนาะ เดี๋ยว ป้อครู ปิ๊กมากำเมืองกำ เออ กระถางแขวน ครับ แล้วก็กระถางวาง ครับ แล้วเวลาเฮาหดน้ำอะ อ๋อ เฮาหดน้ำใส่กระถางแขวนใช่ก่อ ครับ ปุ๋ยในกระถางแขวนน่ะ มันก็จะลงมากระถางลุ่ม อ๋อ จากกระถางลุ่มมันก็จะลงไปในดิน เออ แล้วตั๋วนี้ถามว่าเปลืองน้ำก็บ่เปลืองน้ำ เพราะว่าพวกนี้มันจะคุมดินหมดเลย ครับ น้ำมันก็จะบ่เปลือง เพราะมันจะอมอยู่หั้น อ๋อ แล้วตรงนี้มันก็จะจุ่มจะเย็น ครับ แล้วไอ้ต้นไม้ใหญ่มันก็จะได้ฮับผลจากตี้ก๋านตี้เฮาหดน้ำนี่ เออ แล้วดอกผลหน่วยมันผ่อดู โอ้ เปิ้งอะ เข้ามานี่นะ แหม ผ่อดอก ผ่อดอก ผ่อผล ผ่อหน่วยดู ครับ มาถ่ายกั๋นแล้วดูลำไยอะ ลำไยปลอดสารพิษ ครูครับ ฮะ ก่อนจะไปเรื่องอื่น ขอจิมสักแก่นได้ก่อ เอาเลยต๋ามสบาย ขออนุญาตตั๋วนี้เนอะ เออ ครูว่าปลอดพิษเนาะ ปลอดสารพิษ กิ๋นได้เลย เออ กิ๋นได้เลย เออ ถ้าผมปิ๊กเจียงใหม่บ่ได้ ครูรับผิดชอบผมด้วย ปลอดสารพิษ เพราะว่าปี๋แล้วนี่ลำไยเขียมเนาะ ครับ เอามาขายเนี่ย เอาวางขายเนี่ย กิโล 20 บาทหมดเรื่อง ปี๋นี้นี่ผลไม้เป๋นนัก ปี๋นี้ผลไม้เป๋นนัก ราคามันก็เลยบ่แปง อ๋อ ราคาก็เลยบ่แปง หวานแต๊ครับครู เออ นี่ไอ้บ่าดินกี่เนี่ยมันมื่น ครับ เฮาก็เลยใจ๊วิธีนี่ ครับ โรยอันนี้ โรยบ่าหินเอา มันเดินง่าย ผมก็นึกว่าครูทำเปิ้นเฮาเอาตี้เดินจงกรมนี่นะ ไม่ เพราะว่าเฮาหื้อคนเดินมันจะบ่ยาก อ๋อ ต๋อนนั้นตี้ทำนี่เพราะเนี่ย นึ่ง เฮาก็ชอบ สอง ต๋อนช่วงนั้นมันจะมีนักท่องเที่ยวมาประมาณ 80 คนเนาะ ครับ รถบัสทัวร์ของเทศบาลเปิ้นปามา กูก็เลยมาจัดตรงเนี้ย อันนี้จัดสามรอบแล้วนะ สามรอบ จัดมันสามรอบแล้ว ครับ เทศบาลนาแก้วเปิ้นปามาต๋อนนั้น โอ้โห แล้ว 80 คนนี่มันก็เต็มนี่พอดี เออ ครับครู แบ่งกั๋น แบ่งคนเกิ่ง ครูว่ามันเต็มก็แบ่งคนเกิ่ง หมายว่าไปวัดเหียเกิ่ง อ๋อ เอามานี่เหียเกิ่ง ครับ แล้วก็สับกั๋นจะอี้ อ๋อ แต่ก่อนก็ปูบ่าดินกี่หมดแล้วมันมื่น ครับ เอาออกหมดบ่าดินกี่ นี่ยังอยากจะเอาออกอยู่น่ะ เดี๋ยววันหน้าก็จะเอาออกอยู่ โอ้ จะเอาออกอยู่ มันมื่นเน่อ ระวังเน่อ ครับ มันมื่น ระวังพะเลิดเน่อ ครับผม ตะกี้ผมต๋อนนี้เตียวเข้ามาเกือบพะเลิดแล้วนะ พะเลิดแล้วห้ามเอาสระโอะสระโอยมาขว้างนี่น่ะ ข้านเจ็บ แม่ญิงก็เหมือนกั๋น แม่ญิงก็ชอบเอามาขว้าง เออ สระอิ สระอี เฮาบ่อยากเก็บ เอามาเหี่ยเต็มบ้านนี่บ่เอา บ่เอาเนาะ เออ บ่ใค่ได้ ครู ละ อันนี้หยัง ต่อไปคือหยัง เหมือนก่อ อ๋อ กระเจี๊ยบแดงเหมือนใบเมเปิ้ลก่อ ครับ ใบเมเปิ้ลน่ะ ใค่เนาะ ครับ ดอกกระเจี๊ยบแดง ส่วนใหญ่อะ มันมีไม้สะปะหลากหลายอยู่เนี่ย ครับ ขายตวยเน่อ บ่ใจ้คือผ่อบ่าดาลน่ะ ตี้มันอุกๆ นี่เอาไว้ขายนะ เออ ระวังมื่น นอกจากไม้แอ่วแล้ว ถ้าเปิงใจ๋ก็ยก ซื้อได้เลย ซื้อไปได้เลย ครับ ขายทุกต้น ทุกต้นเลย แถมเจ้าของไปตวย เอาละครับ เจ้าหมู แต่ เจ้าจุ่ม บ่ แต่ก็เกยถามแถมเขาแล้วอะ ครับ ถ้าเขาว่าเอาไว้หั้นก่อน บ่เอาเตื้อ เขาบ่ใค่ได้ เขาบ่ใค่ได้ เขาว่าเอาไว้หั้นก่อน เออ โอ้ อันเนี้ย เฮือนบัวผัด ครับ